కామారెడ్డి పెద్ద చెరువు అలుగు పొంగి పొర్లుతోంది. కామారెడ్డి పెద్ద చెరువు కింద ఉన్న జీఆర్ కాలనీ, హౌసింగ్ బోర్డు కాలనీలో గల కౌండిన్య రెసిడెన్షియల్ ఇండ్ల నుండి వరద నీరు పారుతుంది. కామారెడ్డి పెద్ద చెరువుకు ఎగువ ప్రాంతం నుండి పెద్ద ఎత్తున వరద రావడంతో ఉప్పొంగి పొర్లుతున్న పెద్ద చెరువు. ఈ సందర్భంగా దేవునిపల్లి పోలీస్ స్టేషన్ ఇన్స్పెక్టర్ ప్రసాద్ మాట్లాడారు. కామారెడ్డి ప్రజలకు తెలియజేయనది ఏమనగా, రాబోయే 2 రోజులు భారీ నుండి అతి భారీగా వర్షాలు కురిసే అవకాశం ఉంది. కాబట్టి దయచేసి చెరువులకు రావద్దని ప్రజలకు విజ్ఞప్తి చేశారు. అదేవిధంగా వరద ముప్పు పొంచి ఉందని తెలిస్తే వెంటనే 100కు డైల్ చేసి ఫోన్ చేయాలని తెలిపారు. దేవునిపల్లి పోలీస్ స్టేషన్ పరిధిలోని అన్ని గ్రామాల ముంపు ప్రాంతాలకు గురైనట్టయితే మాకు తెలియచేయవలసిందిగా తెలిపారు. ఈ కార్యక్రమంలో ఎస్ఏ నర్సయ్య, పోలీస్ సిబ్బంది పాల్గొన్నారు. పెద్ద చెరువు అలుగు పొంగి పొర్లుతోంది. కామారెడ్డి పెద్ద చెరువు కింద ఉన్న జీఆర్ కాలనీ, హౌసింగ్ బోర్డు కాలనీలో గల కౌండిన్య రెసిడెన్షియల్ ఇండ్ల నుండి వరద నీరు పారుతుంది. కామారెడ్డి పెద్ద చెరువుకు ఎగువ ప్రాంతం నుండి పెద్ద ఎత్తున వరద రావడంతో ఉప్పొంగి పొర్లుతున్న పెద్ద చెరువు. ఈ సందర్భంగా దేవునిపల్లి పోలీస్ స్టేషన్ ఇన్స్పెక్టర్ ప్రసాద్ మాట్లాడారు. కామారెడ్డి ప్రజలకు తెలియజేయనది ఏమనగా, రాబోయే 2 రోజులు భారీ నుండి అతి భారీగా వర్షాలు కురిసే అవకాశం ఉంది. కాబట్టి దయచేసి చెరువులకు రావద్దని ప్రజలకు విజ్ఞప్తి చేశారు. అదేవిధంగా వరద ముప్పు పొంచి ఉందని తెలిస్తే వెంటనే 100కు డైల్ చేసి ఫోన్ చేయాలని తెలిపారు. దేవునిపల్లి పోలీస్ స్టేషన్ పరిధిలోని అన్ని గ్రామాల ముంపు ప్రాంతాలకు గురైనట్టయితే మాకు తెలియచేయవలసిందిగా తెలిపారు. ఈ కార్యక్రమంలో ఎస్ఏ నర్సయ్య, పోలీస్ సిబ్బంది పాల్గొన్నారు. ప్రజలకు నమస్కారాలు. అందరికీ తెలియజేయడం ఏమనగా, మరి రాబోయే 2-3 రోజులలో భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ హెచ్చరించిన నేపథ్యంలో మరి యావత్తు దేవునిపల్లి పోలీస్ సిబ్బంది అప్రమత్తంగా ఉన్నారు. అదేవిధంగా మిగతా డిపార్ట్మెంట్ల రెవెన్యూ, ఫిషరీ, ఇరిగేషన్ వాళ్ళతో కూడా కమ్యూనికేట్ చేసుకొని వాళ్ళతోటి కూడా మేము కాంటాక్ట్లో ఉన్నాము. ఎట్టి ఇబ్బందులైనటువంటి వచ్చినదో మేము అక్కడికి వెళ్ళి వాళ్ళకి సహాయ సహకారాలు చేయడానికి సిద్ధంగా ఉన్నాము. కాబట్టి ప్రజలందరూ కూడా మీరు గమనించాల్సింది ఏంటంటే, మీరు పోలీసులకు సహకరించాలి. అదేవిధంగా మీకు ఏమైనా అత్యవసరంగా ఏదైనా పని పడ్డదంటే పోలీస్ వారికి 100
100 డయల్కు ఫోన్ చేసి మా యొక్క సహాయ సహకారాలు పొందాలని, అదేవిధంగా ఎట్టి పరిస్థితుల్లో కూడా ఎటువంటి ఆస్తి నష్టం కానీ ప్రాణ నష్టం జరగకుండా ముందుగానే తగిన చర్యలు తీసుకోవాలని కోరుచున్నాను. అదేవిధంగా చిన్నపిల్లలు ఉన్నచో కరెంటు స్తంభాల దగ్గరకు వెళ్లకుండా, నీళ్ళ వద్దకు వెళ్లకుండా, చెరువుల వద్దకు వెళ్లకుండా, అదేవిధంగా బయట తిరగకుండా, ఇంకా నానిన ఇళ్లలో ఉన్నట్టయితే మీరు ఇమ్మీడియట్లీ మీరు అక్కడ కూలిపోయే ప్రమాదం ఉన్నది తెలిస్తే ప్రజాప్రతినిధుల సాయం కానీ పోలీస్ వారి సాయం తీసుకొని, మరి అదేవిధంగా రెవెన్యూ యంత్రాంగం సాయం తీసుకొని కానీ సేఫ్టీ ప్లేస్కి వెళ్ళాలని మేము సూచిస్తున్నాము. దేవునిపల్లి పిఎస్ పరిధిలో ఎక్కడైనా కానీ లోతట్టు ప్రాంతాలు ఉన్నట్టు నీళ్ళల్లో మునిగిపోతున్నాయంటే ఇమీడియట్లీ 100 ద్వారా సమాచారం అందవేసినతో మేము మా దేవునిపల్లి సిబ్బందితో అక్కడికి చేరుకొని మీకు సాయం అందిస్తామని ఈ సందర్భంలో తెలియజేస్తున్నాము. మన కామారెడ్డి పెద్ద చెరువు పెద్ద ఎత్తున ఉప్పొంగి ప్రవహిస్తున్నది కాబట్టి ప్రజలు ఉత్సాహంతో దాన్ని తిలకించడానికి వస్తున్నారు కాబట్టి దయచేసి చిన్న పిల్లల్ని తీసుకొని ఇక్కడికి రాకుండా, అదేవిధంగా మీరు మాకు సాయాన్ని అందించాలని, ఎటువంటి ప్రాణ నష్టం జరగకుండా ఉండాలంటే మీరు మీ ఇళ్ల వద్దనే ఉండాలని కోరుచున్నాను. దయచేసి మీరు మరొక్కసారి తెలియజేయడం ఏంటంటే ప్రజలందరూ పోలీసు వారికి సహకరించాలని కోరుచున్నాను. థ్యాంక్ యూ. Bye-bye. ఇంకోటి
ప్రజలకు నమస్కారాలు. అందరికీ తెలియజేయడం ఏమనగా మరి రాబోయే 2-3 రోజులలో భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ హెచ్చరించిన నేపథ్యంలో మరి యావత్తు దేవునిపల్లి పోలీస్ సిబ్బంది అప్రమత్తంగా ఉన్నారు. అదేవిధంగా మిగతా డిపార్ట్మెంట్ల రెవెన్యూ, ఫిషరీ, ఇరిగేషన్ వాళ్ళతో కూడా కమ్యూనికేట్ చేసుకొని వాళ్ళతోటి కూడా మేము కాంటాక్ట్లో ఉన్నాము. ఎట్టి ఇబ్బందులైనటువంటి వచ్చినదో మేము అక్కడికి వెళ్ళి వాళ్ళకి సహాయ సహకారాలు చేయడానికి సిద్ధంగా ఉన్నాము. కాబట్టి ప్రజలందరూ కూడా మీరు గమనించాల్సింది ఏంటంటే మీరు పోలీసులకు సహకరించాలి. అదేవిధంగా మీకు ఏమైనా అత్యవసరంగా ఏదైనా పని పడ్డదంటే పోలీస్ వారికి 100 డయల్కు ఫోన్ చేసి మా యొక్క సహాయ సహకారాలు పొందాలని, అదేవిధంగా ఎట్టి పరిస్థితుల్లో కూడా ఎటువంటి ఆస్తి నష్టం కానీ ప్రాణ నష్టం జరగకుండా ముందుగానే తగిన చర్యలు తీసుకోవాలని కోరుతున్నాను. అదేవిధంగా చిన్నపిల్లలు ఉన్నచో కరెంటు స్తంభాల దగ్గరకు వెళ్లకుండా, నీళ్ళ వద్దకు వెళ్లకుండా, చెరువుల వద్దకు వెళ్లకుండా, అదేవిధంగా బయట తిరగకుండా, ఇంకా నానిన ఇళ్లలో ఉన్నట్టయితే మీరు ఇమ్మీడియట్లీ మీరు అక్కడ కూలిపోయే ప్రమాదం ఉన్నది తెలిస్తే ప్రజాప్రతినిధుల సాయం కానీ పోలీస్ వారి సాయం తీసుకొని మరి అదేవిధంగా రెవెన్యూ యంత్రాంగం సాయం తీసుకొని కానీ సేఫ్టీ ప్లేస్కి వెళ్ళాలని మేము సూచిస్తున్నాము. దేవునిపల్లి పిఎస్ పరిధిలో ఎక్కడైనా కానీ లోతట్టు ప్రాంతాలు ఉన్నాయంటూ నీళ్ళల్లో మునిగిపోతున్నాయంటే ఇమీడియట్లీ 100 సమాచారం అందవేసినతో మేము మా దేవునిపల్లి సిబ్బందితో అక్కడికి చేరుకొని మీకు సాయం అందిస్తామని ఈ సందర్భంలో తెలియజేస్తున్నాము. మన కామారెడ్డి పెద్ద చెరువు పెద్ద ఎత్తున ఉప్పొంగి ప్రవహిస్తున్నది కాబట్టి ప్రజలు ఉత్సాహంతో దాన్ని తిలకించడానికి వస్తున్నారు. కాబట్టి దయచేసి చిన్న పిల్లల్ని తీసుకొని ఇక్కడికి రాకుండా, అదేవిధంగా మీరు మాకు సాయం అందించాలని, ఎటువంటి ప్రాణ నష్టం జరగకుండా ఉండాలంటే మీరు మీ ఇళ్ల వద్దనే ఉండాలని కోరుచున్నాను. దయచేసి మీరు మరొక్కసారి తెలియజేయడం ఏంటంటే ప్రజలందరూ పోలీసు వారికి సహకరించాలని కోరుచున్నాను. థ్యాంక్ యూ. Bye-bye.
నమస్కారాలు. అందరికీ తెలియజేయడం ఏమనగా మరి రాబోయే 2-3 రోజులలో భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ హెచ్చరించిన నేపథ్యంలో మరి యావత్తు దేవునిపల్లి పోలీస్ సిబ్బంది అప్రమత్తంగా ఉన్నారు. అదేవిధంగా మిగతా డిపార్ట్మెంట్ల రెవెన్యూ, ఫిషరీ, ఇరిగేషన్ వాళ్ళతో కూడా కమ్యూనికేట్ చేసుకొని వాళ్ళతోటి కూడా మేము కాంటాక్ట్లో ఉన్నాము. ఎట్టి ఇబ్బందులైనటువంటి వచ్చినదో మేము అక్కడికి వెళ్ళి వాళ్ళకి సహాయ సహకారాలు చేయడానికి సిద్ధంగా ఉన్నాము. కాబట్టి ప్రజలందరూ కూడా మీరు గమనించాల్సింది ఏంటంటే మీరు పోలీసులకు సహకరించాలి. అదేవిధంగా మీకు ఏమైనా అత్యవసరంగా ఏదైనా పని పడ్డదంటే పోలీస్ వారికి 100 డయల్కు ఫోన్ చేసి మా యొక్క సహాయ సహకారాలు పొందాలని, అదేవిధంగా ఎట్టి పరిస్థితుల్లో కూడా ఎటువంటి ఆస్తి నష్టం కానీ ప్రాణ నష్టం జరగకుండా ముందుగానే తగిన చర్యలు తీసుకోవాలని కోరుచున్నాను. అదేవిధంగా చిన్నపిల్లలు ఉన్నచో కరెంటు స్తంభాల దగ్గరకు వెళ్లకుండా, నీళ్ళ వద్దకు వెళ్లకుండా, చెరువుల వద్దకు వెళ్లకుండా, అదేవిధంగా బయట తిరగకుండా, ఇంకా నానిన ఇళ్లలో ఉన్నట్టయితే మీరు ఇమ్మీడియట్లీ మీరు అక్కడ కూలిపోయే ప్రమాదం ఉన్నది తెలిస్తే ప్రజాప్రతినిధుల సాయం కానీ పోలీస్ వారి సాయం తీసుకొని మరి అదేవిధంగా రెవెన్యూ యంత్రాంగం సాయం తీసుకొని కానీ సేఫ్టీ ప్లేస్కి వెళ్ళాలని మేము సూచిస్తున్నాము. దేవునిపల్లి పిఎస్ పరిధిలో ఎక్కడైనా కానీ లోతట్టు ప్రాంతాలు ఉన్నాయంటే నీళ్ళల్లో మునిగిపోతున్నాయంటే ఇమీడియట్లీ 100 సమాచారం అందవేసినతో మేము మా దేవునిపల్లి సిబ్బందితో అక్కడికి చేరుకొని మీకు సాయం అందిస్తామని ఈ సందర్భంలో తెలియజేస్తున్నాము. మన కామారెడ్డి పెద్ద చెరువు పెద్ద ఎత్తున ఉప్పొంగి ప్రవహిస్తున్నది కాబట్టి ప్రజలు ఉత్సాహంతో దాన్ని తిలకించడానికి వస్తున్నారు. కాబట్టి దయచేసి చిన్న పిల్లల్ని తీసుకొని ఇక్కడికి రాకుండా, అదేవిధంగా మీరు మాకు సాయాన్ని అందించాలని, ఎటువంటి ప్రాణ నష్టం జరగకుండా ఉండాలంటే మీరు మీ ఇళ్ల వద్దనే ఉండాలని కోరుచున్నాను. దయచేసి మీరు మరొక్కసారి తెలియజేయడం ఏంటంటే ప్రజలందరూ పోలీసు వారికి సహకరించాలని కోరుచున్నాను. థ్యాంక్ యూ. Bye. परेशान नहीं पड़ता है।
మరి రాబోయే 2-3 రోజులలో భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ హెచ్చరించిన నేపథ్యంలో మరి యావత్తు దేవునిపల్లి పోలీస్ సిబ్బంది అప్రమత్తంగా ఉన్నారు. అదేవిధంగా మిగతా డిపార్ట్మెంట్ల రెవెన్యూ, ఫిషరీ, ఇరిగేషన్ వాళ్ళతో కూడా కమ్యూనికేట్ చేసుకొని వాళ్ళతోటి కూడా మేము కాంటాక్ట్లో ఉన్నాము. ఎట్టి ఇబ్బందులైనటువంటి వచ్చినదో మేము అక్కడికి వెళ్ళి వాళ్ళకి సహాయ సహకారాలు చేయడానికి సిద్ధంగా ఉన్నాము. కాబట్టి ప్రజలందరూ కూడా మీరు గమనించాల్సింది ఏంటంటే మీరు పోలీసులకు సహకరించాలి. అదేవిధంగా మీకు ఏమైనా అత్యవసరంగా ఏదైనా పని పడ్డదంటే పోలీస్ వారికి 100 డయల్కు ఫోన్ చేసి మా యొక్క సహాయ సహకారాలు పొందాలని